ลองถ่าคุณแม่เฮานะครับ เตรียมแต่งพระเวรนะครับ พร้อมกับเอาสาด เอารูปคุณพ่อเฮามานำนะครับ ก็สิได้เชิญคณะเจ้าภาพนะครับ ลูกเต้านะครับ มื้อนี้ได้สร้างน้ำกระทำบุญนะครับ ตอนนี้คุณแม่เฮาได้อัญเชิญรูปอีพ่อมาแล้วเนาะแม่เนาะ แม่ศรีเฮากับแม่ศรีสารปัญญานะครับ ครับ อ๋อครับ บ่เป็นหยังครับผม ลำลองถ่าจักก่อนหนึ่งซะก่อนเนาะแม่เนาะ ครับ ตอนนี้คุณแม่เฮานะครับ ก็ยังเตรียมแต่งพระเวรอยู่นะครับ เดี๋ยวลูกเต้าสิลำลองถ่าจักก่อนหนึ่งนะครับ หากว่าพร้อมแล้วก็สิได้เชิญขึ้นเทิงเวทีนะครับ ลูกหลานเอาสาดมานำเด้อ ให้คุณแม่เฮาได้นั่งเนาะนะครับ พร้อมลูกหลานญาติพี่น้องเบิดสุผู้สุคนนะครับ เอาสิผืนใหญ่เด้อแม่เด้อ มันอยากจืนแน่ บ่ใหญ่จั่งใด ลูกอีแม่เฮาน่ะ 11 คน ก็จั่งว่า แต่ลูกเดี๋ยวนี้หลานอีก บ่มันสิเคิ่งบ้านโนนสูงพุ้นบ่ค่อยว่า ขึ้นหั้นสิบ่เดิงพุ้นว่า เออ โอ้ย จะแม่นดีใจนำคุณแม่เฮาเนาะนะครับ อ้าว ฟ้าฝนชลทานบ่เป็นหยังเนาะแม่เนาะนะครับ มันจั่งซุ่มจั่งเย็น เทพยดาฟ้าดินเป็นสักขีพยานนะครับ ว่ามื้อนี้คุณแม่ศรีเฮานะครับ ได้สร้างน้ำกระทำบุญนะครับ ได้บวชลูกบวชหลานนะครับ โอ้ย ขอบคุณพี่น้องบ้านโนนสุข เออ ว่าแต่พี่น้องสิกลับเมือบ่แม่นครับ ไปลี้ฝน แต่ลิโตนเนาะ ฝนก็ได้ โอ้ย จะแม่นเฮ็ดบาป ไผบอกบ่ลุกฟ้อน เพิ่นเลยให้ออกกำลังกายซื่อๆดอกแม่ ถือโอกาสลำลองถ่าจักหนึ่งก่อนซะก่อนเนาะแม่เนาะ กับมื้อนี้ลูกหลานลูกเต้าของคุณตายอดสารปัญญานะครับ โดยมีคุณแม่ศรีสารปัญญานะครับ ซึ่งเป็นเจ้าภาพใหญ่ หัวเรือใหญ่ครับ มื้อนี้ได้สร้างน้ำกระทำบุญ อุทิศส่วนกุศลไปหากับคุณพ่อยอดนะครับ สารปัญญาผู้วายชนม์ครับ มื้อนี้ลูกเต้าได้ตอบบุญแทนคุณ คุณพ่อเฮาผู้เลี้ยงมาพาใหญ่ยำข้าวหมก ผู้เพิ่นจกข้าวป้อน เพิ่นว่าบุญคุณพ่อนั้นมีอยู่ 21 คุณแม่มี 12 สิต่อรองกันไว้ แต่ว่าบุญคุณเขาของกินบ่ทันไล่ แม่เอาไฟจี่ปิ้งถางท้องจั่งค่อยดี ถือโอกาสลำลองก่อนนี้ ตอบบุญแทนคุณคุณแม่ศรี ซึ่งเป็นคุณแม่เฮาพาลูกพาเต้าสร้างน้ำกระทำบุญซะก่อนเด้อนะครับ ก่อนสิเข้าสู่พิธีการ รอเจ้าภาพเตรียมแต่งพระเวรให้แล้วเสร็จ อันคุณแม่ผู้ถือรูปนี่คือสิเป็นแม่ศรีเนาะแม่เนาะ โอ้ย อายุหมั้นขวัญยืนเด้อแม่เด้อ เป็นฮ่มโพธิ์ฮ่มไทรให้ลูกให้เต้า โอ้ย ยังแข็งแรงอยู่เด้อคุณแม่เฮา โอ้ย ละเนาะ ละมาบัดนี้เบิดแต่ลำ ทางสั้นหันทางยาว สิได้ยาว พวกผู้สาวส่ำน้อย วัยรุ่นให้รับฟัง ชีวิตเริ่มแรกครั้ง ก่อนสิเกิดมาเป็นคน ด้วยกุศลผลทาน แต่หลังดอกมาแล้ว เกิดในอกของแก้วมารดา ผู้เป็นแม่ อุ้มอุทรทุกข์ยากแท้ อยู่ในท้องหน่วงพระครรภ์ ได้ 10 เดือนว่านั้น เลยประสูติเป็นบุตรา ได้เกิดมาเป็นคน เป็นคนเอ้ย กะว่าบุญน้อเหลือล้น ได้เป็นคนนำบ้านมารดา ได้เลี้ยงลำ นางเอ๋ยนาง หำเอ๋ยหำ แม่อยู่กำกินน้ำฮ้อน นอนข้างแม่สะแหนน แม่นสิทุกข์ยากแค้น แม่กะคอยเด้ออดสา เลี้ยงบุตรีบุตราใหญ่มาเป็นคนได้เอง ลูกแดงแดง เอาแบบ่นอนให้เสียงแวแว อยากกินนมหมอลำฝ่ายหญิงเว้ย อันนี้พ่อนาคว่าเด้อ บ่แม่นข้อยว่าเด้อ ขอบคุณครับ ขอบคุณพ่อนาคเด้อ เสียงแวแว โอ้ยแม่เจ้า บ่ได้จ่ม อุ้มกินนมโจมเยี่ยวขี้เต็มที่แท้แม่อยู่กำ คลำกินของส้มของหวานย้านลูกเยือง ต่อเบิ่งท้องดังปึ้งปึ้ง เอาหว่านไฟทาท้องน้อย คอยเลี้ยงให้ใหญ่สูง พ่อแม่เพิ่นยากยุ่ง นำลูกอ่อนนอนโต พ่อแม่เพียรถนอมฮัก ดังตาทั้งสองเบื้อง บ่ได้เคืองคำฮอน นอนบ่หลับ แม่กะกอม อันหมอลำฝนนี่มีลูกละไปน้อ ลูกผัวครัวก้นบ่ทันมีเนาะ เจ้ามาขี้ร้ายคือจั่งคนผู้จบผู้เจย คือบ่ทันมีลูกมีผัว โอ้ย สู้ข่อยกับหมอแคนก็บ่ได้ ข่อยกับหมอแคนมีผู้ละสองลูกพุ้นเด้อ ไม้ตะเกียบผู้ละอันคู่หนึ่งพอดี คันเจ้าบ่มีลูกแสดงว่าเจ้าบ่เคยกล่อมลูกกล่อมเต้า ฟังเด้อ ข่อยสิกล่อมลูกสู่เจ้าฟังเด้อ บัดนี้เด้อ แม่นแต่กี้แต่ก่อนนี่ โอ้ย เพิ่นกล่อมลูกกล่อมแนวใด บัดนี้ข่อยสิกล่อมสู่เจ้าฟัง บัดข้าเจ้าได้ลูกซั้นดอก คันบ่ได้ผัวก็หาเอาเด้อ มื้อนี้เด้อ นี่อยู่หน้าฮ้านนี่หลายๆ นอนสาลาหลับตาแม่สิกล่อม นอนอู่แก้วสาแล้วแม่กล้วย แม่ไปไฮ่สิหมกไข่มาหา แม่ไปนาสิหมกปลามาป้อน นอนสาลาหลับตาแม่สิกล่อม ตบ สายอู่ขาด โอ้ย นั่น อันแม่ศรีเอารางวัลมาให้ลูกให้เต้า หมอลำฝ่ายหญิงบ่ทันได้ว่าซั่นอีแม่เอ้ย โอ้ย ขอบบุญขอบคุณอีแม่เด้อ อายุมั่นขวัญยืน ไปหมอบัดนี้ไปเอาเงิน นั่น โอ้ย ขอบคุณอีแม่เฮา ให้ลูกให้เต้าเด้อแม่เด้อ ครับ ให้ได้กลับคืนมาหาอีแม่เฮา เอาหมอแคนเอาเงินบัดนี้ โอ้ย เป่าดีปานหมา หมอแคน โอ้ เป่าดีปานเสือ ขอบคุณ ขอบคุณคุณแม่เฮาเนาะ ครับ โอ้ย มื้อนี้ลูกเต้าอยู่สูงกว่าอีแม่ คันลูกเต้าสิ่งใดที่แสดงออกบ่เป็นตาฟังแก่หู บ่เป็นตาดูแก่สายตา เหยียบใส่น้ำ ย่ำใส่ต้มเด้อแม่เด้อ เฮียนบ่ไต่ไห้บ่ตอม ซักผ้าอ้อมผ้าขี้บุตรีน้อยได้คอยเพียร มันหากทุกข์บ่เอี้ยนบัดลูกจอง สิกินนม โจมขึ้นเฮือนลงซาน เกียไฟบายอุ้ม หายาสุมมาฝนแก้สร้างพุงลง ขี้โพย้อน ยำข้าวหมกจกข้าวป้อน นอนได้บ่อิ่มตา ใหญ่ขึ้นมาอย่าลืมถิ่มคุณมารดา ของพ่อแม่เฮาเด้อ ผู้เพิ่นเลี้ยงเฮามาตั้งแต่เป็นหนุ่มน้อย คอยเลี้ยงอยู่บ่เซา คุณเพิ่นเลี้ยงสิ้นจีปาเผา บ่เคยเอามือตบ ต่อยตีให้เจ็บซ้ำ หาเงินคำมาได้ ไปทำงาน เลี้ยงเพิ่นแน่ โอ้ย ยามเพิ่นเฒ่าแก่แล้ว อย่าไล่ถิ่มให้เบิ่งแยง ไปหาเงินบาทแบงค์แพงไว้ส่งให้มารดา เป็นงานนา งานสวนให้ซอยซัวเด้อสองท่าน เป็นงานเฮือนงานบ้าน เฮือนซานให้จัดแจง จำไว้เด้อฝนเด้อ น้ำอย่าให้ขอดแอ่ง ซุมื้อแอ่งบ่มี มีแต่ตู้เย็น ให้น้ำใส่ตู้เย็นได้ออีหล่าเด้อ น้ำอย่าให้ขอดแอ่ง เถิงยามแล้งและเช้า ให้หุงข้าวดอกเป่าไฟ ลูกผู้ชายแม่หมายไว้ ให้เป็นสงฆ์ทรงผนวด บวชแทนสายเลือดแม่เจ้า ผู้เพียรเลี้ยงข้าอานั้น อันน้ำนมที่ดูดนั้น แม่ได้กันจากในอก ลูกทุกคน ควรย่อยก พ่อแม่เฮาเพียงฟ้า อย่าไปตี อย่าไปฆ่าคุณมารดา มันสิบาป ให้เจ้าก้มกราบไหว้ พายซอยสิฮงเฮือง อย่าได้คิดก่อเรื่องให้พ่อแม่ดอกมัวหมอง ปฏิบัติตามของ ตามของเอ้ย จังสิดีเด้อเจ้า กตัญญูกตเวทิตาสองเฒ่าฟังความเล่า อย่าได้เลือน อายุมั่นขวัญยืน ยามเพิ่นหมดมอดเมี้ยน ให้ทำสร้างดอกส่งบุญ จำเอาเด้อ หนุ่มวัยรุ่น สาววัยรุ่น ผู้เกิดใหม่วัยคะนอง อย่าจองหองลืมโต ให้เชื่อคำพี่พรเว้า ให้แทนคุณสองเฒ่า ฟังความเล่า เด้อน้องพี่ มูลมั่งมีเพิ่นสิยกให้เจ้า เฮาสิได้แบ่งกัน เพิ่นว่าคุณพ่อนั้นก้ำเกิ่งท่อภูผา เพิ่นว่าคุณมารดาท่อโลกะกว้าง ขอให้ปวงชาวเสื้อคนไทยน้อยหนุ่ม ละซุมผู้บ่าวส่ำเล็ก ซุมผู้สาวส่ำน้อย และผู้สาวน้อเหลือน้อย โอ้ย ฟังแล้ว ให้จื่อจำน้อละคำ โอ้ย ละนา ครับ มื้อนี้ลูกเต้าลูกหลานนะครับ ของคุณตายอดนะครับ คุณยายศรีสารปัญญาครับ ได้แสดงออกถึงความกตัญญูต่อพ่อต่อแม่นะครับ มื้อนี้ได้สร้างคุณงามความดีถึงดวงวิญญาณอีพ่อเฮา เอาครับ คณะเจ้าภาพครับ ขอกราบเรียนเชิญนะครับ ตอนนี้คือสิพร้อมแล้วเนาะนะครับ แต่งพร้อมพระเวรนะครับ พร้อมกับขันห้านะครับ ซึ่งขันห้าครับ พี่น้องหลายๆ ท่านเคยฟังร้องฟังลำนะครับ เพื่อที่สิพี่น้องนะครับ ที่มาฟังร้องฟังลำนะครับ ได้ร่วมทำบุญนะครับ ส่งถึงดวงวิญญาณของคุณตายอดเฮานะครับ มีผู้ละ 5 บาท 10 บาทครับ แล้วแต่กำลังศรัทธาของพี่ของน้องนะครับ ซึ่งปัจจัยส่วนนี้นะครับ หมอร้องหมอลำครับ มอบคืนให้เจ้าภาพทุกบาททุกสตางค์นะครับ เพราะว่าในตอนเช้าหลังจากอุปสมบทแล้วนะครับ ตักบาตรจังหันนะครับ สิได้นำปัจจัยส่วนนี้นะครับ ใส่ซองถวายหลวงปู่หลวงตาร่วมซักอนิจจานำกันเด้อแม่เด้อ อาจารย์ครับ คณะเจ้าภาพเฮานะครับ เชิญเด้อแม่เด้อนะครับ ถ้าหากว่าคุณแม่เฮาขึ้นลงลำบากก็ให้ลูกให้หลานเด้อ ได้เชิญลูกคุณตาเฮานะครับ ให้คุณแม่เฮานั่งข้างล่างก็บ่เป็นหยังเนาะนะครับ ฝากถึงลูกหลานเด้อ ผู้นั่งเฝ้ากองบุญ หรือว่าพ่อลุงแม่ป้าเฮา กับที่เฝ้ากองบุญ กับช่วงที่หมอร้องหมอลำลำลองเรียกเอิ้นเชิญดวงวิญญาณนะครับ ให้ลั่นฆ้องลั่นกลองนะครับ ไปนำนะครับ เพิ่นว่าเสียงฆ้องเสียงกลอง เสียดให้ดวงวิญญาณได้ยินเสียงนะครับ หากว่าบ่ทันได้ไปเกิดไปขานนะครับ สิได้หลบลาวเตาคืนมารับเอากองบุญกองบวช เพื่อที่สิได้ไปสู่สุคติ ซุ่มเย็นเนาะแม่เนาะ โอ้ย คุณแม่เฮานั่งกลางครับ ลูกหลาน ที่จริงคันลูกหลานของคุณตายอด ของคุณยายศรีขึ้นมานี่ เวทีนี่เหลือครับนี่ บ่เบิดกันนั่งว่าซั่นเนาะนะครับ เอาเชิญนะครับ พ่อนาคนะครับ พร้อมกับคุณพ่อคุณแม่ลูกหลานสุขุสุคนนะครับ เอาเท่าที่จำเป็นเนาะพ่อเนาะครับ ผู้บ่ได้มาก็บ่เป็นหยังครับ ร่วมอนุโมทนาสาธุนะครับ สาธุบุญนำกัน จุดธูปจุดเทียนเนาะแม่เนาะ กับกลิ่นธูปควันเทียน กับสิให้เฮ็ดให้ดวงวิญญาณนะครับ หลบลาวเตาคืน หรือหากว่า คุณตายอด สารปัญญา ไปเกิดไปขานแล้วครับ ผลบุญอานิสงส์ที่คณะเจ้าภาพได้สร้างกองบวชนะครับ ผลบุญส่วนนี้ก็สิไหลกลับคืนมาหาคุณแม่ศรีพร้อมลูกพร้อมหลาน เดี๋ยวให้คุณฝน ลดาวัลย์เป็นผู้อัญเชิญขันห้าเด้อ ณ บัดนี้ 10 นิ้วของข้าพระพุทธเจ้า หมอลำศรีพรน้อยปรารถนา ขอกล่าวเหล่าสักเคเทวดา เทพพรหม ยมยักษ์ หากว่าได้กักขังดวงวิญญาณของคุณตายอด สารปัญญา ขอให้ได้ปลดปล่อยดวงวิญญาณ มารับเอาส่วนบุญส่วนกุศล มากินข้าวกินน้ำ ที่คุณแม่ศรี สารปัญญา พร้อมลูกหลานญาติพี่น้อง บ้านโนนสุขเบิดสุคน สิได้สร้างกองบุญกองบวชไปหา ส่งผลาไปให้ด้วยหัวใจที่เป็นห่วงด้วยเถิด ละคันวาสนาพี่นี่น้อย บ่ค่อยได้ แม่นห่วมเฮียง โอ้เอ้ย โอ้ย ละนาม ละคืนนี้เป็นวันตั้งเอากองบุญของคุณพ่อ คนมาอออ่างแน่นเต็มกุ้งกวางสนาม พากันเลี้ยงข้าวน้ำบริจาคเป็นทาน อภินันทนาการทอดทานเตรียมพร้อม ผมศรีพร นี่ขอย่อมือน้อม มาเอาบุญดอกนำทาน ศรัทธาทานทอดให้ผู้ไปหน้าบ่ตาวมา พ่อยอดสารปัญญาเฮาเอ๋ย ไปอยู่เทิงสันฟ้า หรือว่าอยู่นอแดนใด เจ้าได้มรณะตายจากไปหลายวันแล้ว เบิดสู่แนวเพิ่นหาให้มูลมัง สังขาญาติ ยามเมื่อมรณาตแล้วคิดเห็นหน้าผู้เพิ่นตาย ลางเทื่อดี ลางเทื่อหาย โอ้ย ลางเทื่อดี ลางเทื่อหาย เข้าเมือดอกเหล่ายัง น้อแม่น้อ อนิจจัง อนิจจา วัฏสังขารา โลกคนน้อนี้ สุขคติ ทุกขคติก็มีพร้อมนำกันดอกสองอย่าง แม่ศรัทธาเพิ่นได้สร้างบุญให้ดอกส่งไป สิไปไกลหรือใกล้ มันแล้วแต่ผลกรรมไผมันดอกคุณแม่เอ๋ย บุญกระทำไปหา ส่งผลาไปให้ สิขึ้นเทิง หรือลงใต้ โอ้ย แนวใด อย่าได้ห่วงเด้อพ่อเด้อ บุญมื้อนี้บ่แม่นบุญหลอกลวง มารับเอามื้ออื่นเช้า เพิ่นตีฆ้องดอกเป่าเตือน ตีฆ้องเอิ้น มาเด้อ คุณตายอดสารปัญญาเด้อ มากินข้าวกินน้ำเด้อ ตีฆ้องเอิ้น ให้มารับเอาเด้อ พ่อเด้อ มารับเอาผลบุญเพิ่นทอดทานไปแล้ว เบิดสู่แนวเพิ่นหาให้ไทยทานปันส่วน เบิดทั้งมวลให้แล้ว แนวของเจ้าอย่ามี อย่าได้มาบอบบี้จูดจี้ น้อหลานเหลน ของบ่เห็นกับตา อย่าสู่มาเด้อกวนกัว อย่าได้มาพันผู อย่ามาเฟือ โอ้ยมาฝัน หนีไปไผไปมัน อย่ามากลัวดอกมากอมเด้อพ่อเด้อ โอ้ย มีแนวใดให้พร้อมไปหน้าหลวงเลย อย่าได้มาหยอกเย้ยบ้านเพิ่นสินินทา ไปตามกาลเวลา เอ้ย อย่าห่วงหลังดอกทางหน้า ได้รับผลผลาแล้ว หนีไปเถิงเมืองฟ้า นิรพานสันทีสี ญาติพี่น้องเฮามี บุญกระทำให้แล้ว อย่ามากลัวดอกก่อกวน มวลหมู่นี้หมู่นั้นอย่าฮ้อนหำคะนึงหาเด้อพ่อเด้อ สิเป็นเฮือนเหลือนา ป่ามอนทั้งสวนมอน ให้เจ้านอนหลับได้ โอ้ยหนีไป อย่าได้ห่วงเด้อพ่อเด้อ บุญมื้อนี้บ่แม่นบุญหลอกลวง มารับเอามื้ออื่นเช้า เพิ่นตีฆ้องดอกเป่าเตือน ตีฆ้องเอิ้น ตีฆ้องเอิ้นให้มารับเอาเด้อ พ่อเด้อ มารับเอาผลบุญเพิ่นทอดทานไปให้ หรือว่ามาบ่ทันได้ โยมที่บ้านบ่ทันปล่อย ญาติพี่น้องรอคอยฟังเสียงมงมงฆ้อง เพิ่นตีเอิ้นให้ด่วนมา ซี้นตอนหนา ปลาตอนใหญ่เพิ่นกะหาไว้ท่า ให้มารับรองเอา ดวงวิญญาณ แม่นไปเซาทางใด มารับเอาสวรรค์นี้ ตายเป็นผีไปแล้วหนีไปเป็นเพิ่น โอ้ย เอิ้นหากันกะบ่พ้อ เนาะเจ้าผู้เพิ่นตาย ดวงวิญญาณ แม่นไปตกเขตค่าย ไผเป็นผู้บัญชา อีพ่อเอ้ย กะให้มาเอาสา อย่ารอให้มันสา มันสิเกินไปนะ มันสิเสียเวลา คันไปสาบ่ทันหมู่ โอ้ยเด้อนอ หรือว่าอยู่ใกล้ๆ บุญสร้างได้นั่งรอ ศรัทธาเตรียมท่าจ่อเข้าห่อ กะมีเบิด ของสู่อันมีครบเครื่องกินดอกของต้อน มีสาดหมอนแพฝ้ายไหมคำ นอผืนต่ำ มีกระทั่งทองคำมอบให้เบิดตลอดสิ้น ดินฟ้าเจ้าอย่าถาม อิมินาหยาดน้ำฝากนำแม่ธรณี ก่อนสิหนีไปไกล มา รับเอาซะเด้อเจ้า อย่าได้มีใจเศร้า ไปหาเอาของหมู่ ไปอยู่เทิงสันฟ้า สิมีนาดอกกัวเขา คันแม่นมื้ออื่นเช้า เพิ่นสิแจกผ้าเวียนเด้อพ่อเด้อ เพิ่นสิย่อผ้าถวายหยาดลงดอกทั้งน้ำ ไปให้ดีให้งาม อย่าหลงหลังหลงหน้า เที่ยวกลับไปวนมา โอ้ยหลานน้อย เจ้าย่านสั่น ไปอยู่เทิงสวรรค์ เทวบุตรเปิดอ้า ไปซ้าสิบ่ทัน ให้ได้นอนอยู่สันสวรรค์ใหญ่ดุสิต อย่าได้กลับคืนมา ห่วงนำทางผี ตายเป็นผีไปแล้ว โอ้ยหนีไปสาไวไว โอ้ยเว้านำกันก็บ่ได้ ไปท่อนดอกบอนแทน พ่อยอดสารปัญญาเฮาเอ๋ย ไปหาสิ่งของแค้นอยู่เมืองแมน สนุกนี่เด้อพ่อเด้อ เมืองสวรรค์ มีแต่แนวดีๆ กว่าเมืองคนนี้แล้ว คันไปแล้ว ให้อยู่ดีว่าเด้อ โอ้ย ละนา สาธุเด้อ หากว่าดวงวิญญาณของคุณตา คุณตายอดสารปัญญามีจริง หากว่าตอนนี้อยู่นำขอแค่แจหัว มาฟังร้องฟังลำ มานั่งถ่ารับเอาส่วนบุญ กองบุญกองบวช ขอให้คุณพ่อเฮารับรู้รับทราบ คุณยายศรีสารปัญญา พร้อมลูกพร้อมหลานญาติพี่น้องเบิดสุผู้สุคน ได้สร้างกองบุญสี่กอง อุทิศส่วนกุศลไปหา ส่งผลาไปให้ด้วยหัวใจที่เป็นห่วง หากว่าตอนนี้ดวงวิญญาณของคุณตายอดสารปัญญา ตกอยู่ในห้วงทุกข์ ก็ขอให้พ้นจากทุกข์เด้อ อีพ่อเด้อ หากว่าตกอยู่ในห้วงสุข ก็ขอให้สุขยิ่งๆ ขึ้นไป บ่อนใดมีความสุขให้เจ้าไปอยู่แสนปีพุ้นเด้อ คุณตายอดเด้อ บ่อนใดมีความทุกข์ เคิ่งนาทีอย่าไปไกล ขอให้วิญญาณเจ้าผู้ตายไปได้ฮู้เมื่อ โมทนาซื่อน้อมสาแล้วจั่งค่อยไปเด้อ คุณตาเด้อ สาธุ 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 เดี๋ยวให้คุณฝนเรียกเอิ้นอีกเสียงหนึ่งเนาะ กับย้านอีพ่อเฮาบ่ได้ยินสุ้มยินเสียง จ้า พี่น้องผู้มาฟังร้องฟังลำนะคะ ผู้ใดบ่ทันได้เฮ็ดบุญเนาะ มีใจใสศรัทธาอยากร่วมบุญ ร่วมกองบุญ ส่งดวงวิญญาณนำเจ้าภาพ ก็นำเอาปัจจัยที่พี่น้องมีค่ะ เอาตามแฮงศรัทธาเฮา ผู้ละ 10 บาท 20 บาท เป็นค่าไถ่ค่าถอน เป็นค่าเบิกทางให้ดวงวิญญาณของอีพ่อยอดเฮา มารับเอากองบุญกองกุศล ลูกหลานญาติพี่น้องคือกันค่ะ ผู้ใดบ่ทันทำบุญเด้อ เงินที่พี่น้องเอามาใส่ในขันห้า หมอลำบ่เอานำพอบาท มื้ออื่นให้ใส่ซองถวายพระนะคะ หรือว่าซื้อแนวที่อีพ่อเฮามักนี่เฮ็ดใส่บาตรให้พ่อเฮา ขออนุญาตยืนอยู่สูงกว่าคณะเจ้าภาพเด้อค่ะ พ่อนาคนำอยู่ไกลๆ ดอก อันผู้อยู่ในบ้านเด้อ คันอยู่ใกล้ฆ้องก็ลั่นฆ้องไปนำไปเรื่อยๆ จนกว่าสิล่องแล้วพุ้นละ ดวงวิญญาณจั่งสิฮู้ว่ากองบุญอยู่ไส มานำเสียง สาธุ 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 ฝากไปนำแม่เจ้าธรณี ฝากไปทั้งยมพิบาลเจ้าที่เจ้าฐาน ปลดปล่อยดวงวิญญาณของคุณพ่อยอด สารปัญญา ผู้ล่วงลับดับขันธ์มาเอากองบุญกองกุศลเสียเดี๋ยวนี้วันนี้ หากได้ยินเสียงเอิ้น หากได้กลิ่นธูปกลิ่นเทียน เสียงร้องเสียงลำ เสียงฆ้องเสียงกลอง เสียงปี่เสียงแคน ให้ฟ้าวมารับเอากองบุญกองกุศลเด้อ พ่อยอดเฮาเด้อ โอ้โหย โอ้ยละนอ นอ เพิ่นว่าบุญเอ้ยบุญ ผู้ใดทำเนาะบุญไว้ ตายไปสิได้เปิง ผู้ใดทำเด้อบาปไว้ โอ้ยตายแล้ว แม่นใส่เวร เข็นนำพานาคนตังเอ้ย เอ้ยน้อ ละนาม แล้วบทแต่ลำทางสั้นหันทางยาว เจ้าทางลอง ซุมสาธาพี่น้อง ได้ทำสร้างว่าก่อบุญ เพื่อหวังสุขเมื่อปุ้น อนาคตภายลุน จั่งทำบุญไปหาญาติผู้ตายน้อไปแล้ว เพื่อจักเป็นสะพานแก้ว สะพานทอง ได้เที่ยวตาย ไปสวรรค์สันฟ้าเสวยยังว่าอยู่เย็น เพื่อจักได้หลีกเว้นเวรบาปทางอบาย ญาติผู้ตายถ้าคอยรับส่วนบุญนำทาน ยมพิบาลสิโปรดเปลื้อง เวรกรรมที่ทำก่อ ส่วนบุญนี่ละพอสิไปถอนไถ่ให้วิญญาณได้อยู่สบาย เอ้ย คันวิญญาณ คุณพ่อยอด สารปัญญาผู้ตาย ได้ไปตกยากหาย กะให้สว่างเร็วไว ย้อนว่าบุญญาติเจ้าได้ทำไป สิไถ่ถอนคือเว้า เอาละเนาะตอนนี้ พอดีละเด้อท่าน ฉันสิเอิ้นวิญญาณญาติกาหมู่เจ้า มาเอาถอนเจ้าส่วนบุญ คุณพ่อแม่พี่น้องได้ทำแต่งบุญหา วิญญาณคุณพ่อยอด สารปัญญาเอ้ย วิญญาณเอ้ย ขอจงมาเด้อเจ้า มาเอาบุญนำหมู่ หัวได้ยินผู้ข้าเว้า จาเอิ้นให้ด่วนมา ศรัทธาทำบุญให้จงใจบ่ประมาท หยาดน้ำลงแผ่นพื้นดินแล้วอุทิศหา เทวดาฟังแล้วให้นำคำไปบอกกล่าวแน่เด้อ ให้วิญญาณด่วนฟ้าว มาเอาถอนเจ้าส่วนบุญ วิญญาณคุณพ่อยอด สารปัญญาเอ้ย วิญญาณเอ้ย ให้ฟ้าวมาสาเด้อ มารับเอาบุญเจ้า มาเอาสาตอนนี้ อย่ารอรีให้พ้นผ่าน วิญญาณอยู่แห่งห้องอยู่กำว่าทิศใด แม่นอยู่เหนืออยู่ใต้ก็ให้ด่วนมาเด้อ มาฟังลำนำกัน มาร่วมโมทนาด้วย สาธุเด้อ ธรณีจงช่วย นำคำไปบอกกล่าวแน่เด้อ เป่าประกาศให้ฮู้ เดี๋ยวนี้อย่าสุนัน เทวดาสุดานให้ซอยบอกจุดประสงค์แน่เด้อ เจตจำนงมวลมิตรญาติกาอยู่ทางพี้ มีปีติทำให้กองบุญอุทิศส่ง ประสงค์ให้หมู่เจ้า วิญญาณที่ล่วงไป เพื่อจักเป็นการให้สนองต่อบุญคุณ เพื่อ เป็นความกตัญญูต่อผู้มรณะแล้ว สาธุเด้อบุญส่วนนี้ จงไปปาดไปแผ้ว หนทางบ่อนสิตายสาเด้อ เป็นทางไปสันฟ้าสวรรค์กว้างว่าควงแม่น แม่นวิญญาณคุณพ่อยอดสารปัญญาผู้ตาย ได้ไปตกยากแค้นลำบากเสวยทุกข์ ก็ให้มีความสุขด้วยเดชบุญหนุนค้ำ ตัดเวรกรรม ตัดกรรมปาปังแนวบาป ส่วนบุญนี้ให้ล้างสางสิ้นสิ่งบ่ดี บุญส่วนนี้ที่ญาติแต่งแปลงหา เป็นเสบียงนาวา ได้ขี่เมือสวรรค์ฟ้า เทวดาฟังแล้วให้นำคำไปบอกกล่าวแน่เด้อ ให้วิญญาณด่วนฟ้าวมาเอาถอนเจ้าส่วนบุญ วิญญาณคุณพ่อยอดสารปัญญาเอ่ย วิญญาณเอ่ย คันรับเอาบุญแล้วให้ไปสู่สุคติสาเด้อ มีสุขังพลัง ต่อไปอย่ามีเศร้า เอากองบุญไปแล้ว ให้ไปเนาวิมานแก้ว วิมานทองอันใสส่องพุ้นเด้อ เสวยสุขอยู่ห้องสวรรค์ฟ้าสัวนิรันดร์ ให้เจ้าไปอยู่สันเมืองใหญ่ดาวดึงส์สาเด้อ มีหมู่บริวารแอนแห่นำโอ้ยลีหลาย มีสุขกายสุขใจพร้อมได้เป็นจอมเทวโลก พ้นทุกข์โศกวิโยคฮ้อน นอนเทิงเบิ่งสนม สาธุเด้อ ขอให้วิญญาณมุม โลกีนี้พ้นพัน สาธุเด้อ ท่านเจ้าภาพเจ้าการเจ้างานเอ่ย ผู้ให้กินให้ทาน ก็ให้สุขอยู่ล้น เสถียรมั่น แม่นหมื่นปีพุ้นเด้อท่านเอ่ย โอ้ยน้อ โอ้ย โอ้ย ละนา สาธุ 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 หากดวงวิญญาณคุณพ่อยอดมีจริง ได้ยินเสียงเอิ้น ได้ยินเสียงแคน ได้กลิ่นธูปกลิ่นเทียน ได้ยินเสียงฆ้องเสียงกลอง บ่ว่าดวงวิญญาณสิตกอยู่ ณ แห่งหนตำบลใด ให้ฟ้าวมารับเอากองบุญกองกุศล หากดวงวิญญาณตกทุกข์ ขอให้พ้นจากทุกข์ หากดวงวิญญาณมีสุข ขอให้สุขยิ่งๆ ขึ้นไป ขอให้ผลผลาอานิสงส์กองอุปสมบทมื้อนี้ ตัดเวรตัดกรรม ให้คุณพ่อยอดสารปัญญาของเฮา ได้เป็นเทวบุตรเทวดาอยู่สวงสวรรค์ชั้นฟ้า สาธุ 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 นับเบิ่งยอดเงินแหน่เด้อแม่เด้อ ได้จักแสน ได้จักล้าน อีพ่อลาวสิเอาไปใช้อยู่เทิงสวรรค์พุ้นเด้ ฮู้ทางใช้สนุกใช้เงิน พี่น้องเฮาส่งบุญนำ ใช้บ่มีมื้อเบิด บ่แน่เด้เนาะ เทื่อเพิ่นคืนมาถืกสามโตตรงๆ เฮ็ดจั่งใด สิบ่รวยกันเบิดบ้านพุ้นบ่ เว้านำเรื่องดวงเนาะแม่เนาะ คันผู้มักซื้อก็ซื้อไว้แน่ เอาใส่เบิดมีโลดงวดนี้ ฮานอยแน่ ลาวแน่ วันที่ 1 แน่นี่ 10 คูณ 10 ไปเลย ใจเย็นๆ สำหรับผู้มักซิ่งเด้อ มักฟ้อน พิธีการทางเจ้าภาพ เจ้าละไปสนับสนุนให้พี่น้องเสียเงินเสียคำ เสียหยัง บัดได้ก็ได้อยู่เด้ บัดมันบ่ได้นั่นติ บ่ได้ก็เฮ็ดจั่งใดแล้ว เสี่ยงดวงเนาะ เว้านำเรื่องซื้อเลขนี่บ่ถืก ใครก็บ่ได้ซื้อ คันมื้อใดฮานอยหนักๆ นี่ฟรีคอนเสิร์ตเด้ หมอลำฝน ได้จักล้านแม่ ถือว่าบุญบารมีอีพ่อเฮาเนาะนะครับ นำกลุ่มนำห่ม 6 ทุ่มปุ๊บ ฝนก็เซาทันทีเลย เพิ่นมารับเอาเด้ ฮอดเวลาเพิ่น ดีหลาย บารมีเจ้าภาพเฮาก็จะแม่นซุ่มแม่นเย็น ได้จักล้านแม่ ได้จักบาท 2,532 2532 พี่น้องหมุนเอา ผู้มัก ผู้บ่มักก็บ่เป็นหยัง เว้าให้ฟังซื่อ ๆ อย่าคิดหลายเด้อพี่น้อง คันคิดหลายเบิดหลายเด้อ 3552 โอ้ 3 ล้านกว่าพุ้นเด้พี่น้อง เสียงปรบมือสดๆ ให้ทั้งคณะเจ้าภาพแน่ นี่ล่ะ อีพ่อลาวมักแนวใด คันบ่ถวายพระก็ซื้อแนวเพิ่นมักมาให้ หรือว่าสิใส่ซองถวายพระ เฮ็ดบุญก็ได้เด้อแม่เด้อ นี่ ถืกแล้วแม่นบ่นี่ 2552 ตรงบ้านเลขที่พอดี นั่นขนหัวลุกเลย อ้าว อีพ่อเอาไปใส่ 2 ล้านกว่าพุ้นตั๊ว ซึ่งอันสวรรค์ เสร็จสรรพพิธีการส่งดวงวิญญาณ พาเขาเอาไว้นอกชายคาบ้านเด้อแม่เด้อ เอาไว้ทางทิศตะวันตก หยาดน้ำให้อีพ่อ เอิ้นเอาพ่อเฮามาเอาพาเขานำ เพราะว่าพาเขาพาเวรเฮามีเจ้าของ คันบ่เอิ้นเดี๋ยวผู้อื่นสิมาญาดกิน หยาดน้ำให้พ่อเฮานำจ้า สวัสดีพี่น้องทุกคน พี่ๆ น้องๆ ลูกหลานชาวบ้านเปิงบ้านโนนสุข ผู้คนบ่คู่วอนนั่นน่ะ คือการเต้นการหยังนั่นกะให้ม่วนเด้อ ให้เล่นม่วนโลดมื้อนี้ เอาง่ายๆ ว่าบ่ต้องอันนั้นอันนี้ แต่ว่าอย่าให้ผิดกัน ถ้าผิดกันมันก็จะบ่อยากม่วนปานใด เอาพากันให้ลูกให้หลาน หรือบ่แม่นเอื้อยอ้ายผู้คนให้ม่วนโลด เอาเท่านี้ละ ครับ ขอบคุณคุณพ่อเจ้าภาพครับ คุณพ่อบ่ต้องห่วงเด้อครับ เรื่องตีกัน เพราะว่าคันตีกันผมสิลำก่อนลำรองเบิดคืนซอดแจ้งพุ้นล่ะ เอาเจ้าเก็บสาดบัดนี้ บ่เก็บบ่ได้ติ บ่ได้ครับ เป็นหยัง หมอแคนเสียไปใส่แนวอื่นอยู่ เอ้ย จ้า ใครอยู่ดอกลืมสาดบ่ลืมเกิบ ลางเทื่ออีแม่ลาวขึ้นมาลาวถอดเกิบไว้ ลาวก็ย่างลงมาซื่อๆ บัดนี้ลาวว่าหมอลำลักเกิบลาว จ้า ได้อะสิ่งเลยอีแม่ลาวว่า แต่ว่ามื้อนี้บ่มีแต่คุณพี่ศรีพรกับฝนลัดดาวัน แม่น มีศิลปินจากท็อปไลน์ไดมอนด์อีกหนึ่งท่าน พร้อมสิใส่ความม่วนความซื่นพี่น้อง แต่ว่าเดี๋ยวให้เพิ่นแต่งโตซะก่อน แม่น นักร้องหนุ่มอีกสอง นักร้อง อีกสองหนุ่ม แม่น เจ้าของผลงานเพลง แม่น มาซอยกันซอยงาน เจ็บอำลำ ผู้ใดของงัดทางงัดแต่ถ่ายจะเข้าเด้อครับเด้อ เพราะว่าหมอลำศรีพรด้ามเสียมบ่ดีงัดบ่ได้ ด้ามเสียมสั้น มันงัดบ่ถึง ครับ ครับ ถือโอกาสตอบบุญแทนคุณนะครับ เจ้าภาพศรัทธากับอาจารย์นักดนตรีเฮาเขาประจำหน้าที่เนาะนะครับ ความโศกความ